네, 열어. 아, 무서워. 무서워.
할머니의 손자가 할머니 댁에 놀러 왔어요. 조카가 놀러 왔어요. 손자가 놀러 왔어요. 그 손자는 슈퍼에 가고 싶었는데 슈퍼에 갔어요. 갔어요. 근데 손자는 과자를 많이 샀어요. 근데 가게 주인 아저씨가 많이 추운지 팔에 겨드랑이 팔에 추운지 가게 아저씨 더 많이 추운지 팔에 겨드랑이에 빈채 부럽다. 이거는 처음 보는 얼굴인데
아저씨가 공짜로 줄게. 이런 시골에 과자 사는 사람도 별로 없고. 정말로 고맙습니다. 나는 할머니 집에 가요. 어디가? 어저께 그저께 왔다. 이제 2일 나갔지? 아니 왜 자꾸 영상을 안 찍는데? 누나 밖에 가지 마. 무섭네. 네, 여러분. 이렇게 쭉 썼는데요. 정말 기네요. 어떤 손자가 할머니 댁에 놀랐어요. 그 손자는 슈퍼에 갔어요. 손자는 과자를 많이 샀어요. 근데 가게 주인 아저씨가 많이 추운지 팔을 겨장하게 손에 낀 채 물었어요. 이상하나? 처음 보는 얼굴인데 할머니 댁에 놀러 왔는데요. 그렇구나. 그럼 아저씨가 공짜로 줄게. 이런 시골에 과자 사는 사람도 별로 없고. 정말요? 고맙습니다. 나는 할머니 집에 가면서 시골은 인심이 좋구나 하며 생각했다. 그런데 과자를 공짜로 받았다고 하니 할머니가 놀라는 것이다. 과자를 공짜로 줬다고? 그런 구두쇠 같은 주인 여자가 그럴 사람이 아닌데요. 아줌마가 아니고 아저씨가 있던데요. 아저씨? 다음날 그 슈퍼에서 살인 사건이 벌어졌다는 소식이 들려왔다. 구두쇠인 아줌마가 돈 문제로 옆집 남자에게 살해당했다는 것이다. 나는 그 가게로 뛰어가봤지만 경찰 때문에 들어가지 못했다. 멀리 서서 보고 있지만 뭔가가 눈에 띄었다. 그건 바로 가게 유리창에 찍힌 피 묻은 눈자국이었다. 해설이 곧 이어집니다. 해설은 유튜브에 가서 보기. 회색물 채널로 끄고. 안녕히 계세요. 공포특집이었습니다. 배터리도 없네요. 배터리가 100%였는데 없네요. 안녕.